ผู้ฟังเอ๋ย ข้อที่ 10 ข้อนี้ฝันหลากเหลือหลาย ฝันเห็นกระทาชายก่อเตาดอกหุงข้าว เห็นว่าสุกดีแล้ว ย่อมาขวดเบิ่ง ลางบ่อนสุก ลางบ่อนไหม้ เหลวก้นสวดประมาณ ลางบ่อนนั้นยังอยู่เป็นข้าวสาร ลางบ่อนดำปานหมีจี่ลนจนไหม้ องค์พระจอมไตรเจ้าสรญาณตรัสส่อง บอกว่าคองฮีตบ้านเมือหน้าสิเสื่อมสูญ โลกสิเกิดเดือดวุ่นเขียวขุ่นมัวหมอง ขุนบ่ทำตามคองสิย่องยีเมืองบ้าน เอาแต่ใจไผได้ทำไปคนละอย่าง ส่วนว่าทางเส้นเข้าเขานั้นบ่ไต่นำ พอเมื่อศักราชล้ำตกต่ำลงไป มนุษย์ในเมืองคนบ่เที่ยงธรรมคือน้ำ เมียบ่ยำเยงย้านผัวโตนาบด่า ฟังคารมเข่งเว้าเกินหน้าเผ่าผัว ฝูงหมู่อากาศกัวพาดเปลี่ยนเวียนวน จนว่าวันเดือนปีบ่ถืกกันหลายบ้าน เป็นนำสังขารขอนโลกาหมุนเปลี่ยน องค์พระพุทธเจ้าพระองค์เว้าต่อมา ตกไปฮอดเดือน 5 ฟ้าล่วงเป็นเดือน 6 ฝนบ่ตกห้วยห้ำ ป่าดงดอกพงออ ล่อไปถึงเดือน 9 หนาวมาพื้ผ้าห่ม มีแต่ลมล่วงไม้ใบแห้งดอกหล่นเหลือง เป็นเพราะโลกเฮาเข้าคอนศาสนาพุทธ มนุษย์ในเมืองคนสิวุ่นวายหลายล้น มีแต่สับสนยุ่งซิงกันยาดแย่ง พระแสดงบอกไว้ภายหน้าศาสนา ซ้อมไปเด้อภายหน้าเสนาพวกผู้ใหญ่ พากันไล่ฮีตเข้าคองเฒ่าแต่ปฐม ญิงกะบ่หย่อนยานการข่มเหงผัว ศิษย์บ่ยำเยงครู ลูกสิเกินความเว้า มันสิคืนความเฒ่าตายายพ่อแม่ ตามกระแสเรื่องเว้าบ่ยำเฒ่าท่อใหญ่ ฝูงหมู่พวกใหญ่น้อยบ่เกรงอาจความผิด บางพ่องทำโจโรคอบซิงตีปล้น ขุนบ่กลัวเกรงย้านตุลาการหาญใหญ่ พากันไล่ฮีตเข้า ธรรมพระเจ้าบ่ลำคอย พากันทำการปล้นฉ้อราษฎร์บังหลวง ตามกระทรวงตามกง บ่มกินสินจ้าง มีแต่พากันม้างประเพณีฮีตเก่า อันว่าคองฮีตเข้าบ่เอาเข้าใส่หู มีแต่อดสูดันพาโลหม่นป่า ไผไผกะว่าโตกะดอ ความเว้าบ่หย่อนกัน ฝูงหมู่อากาศกัวหมุนเปลี่ยนเวียนวน วันปีเดือนสิเคลื่อนคราวหนาวฮ้อน ให้คอยซ้อมไปท่อน ปีเดือนบ่คือเก่า พอแต่เมฆตั้งเข้ามาแล้วกะเหล่าหาย เป็นเพราะปีเดือนย้ายวันคืนผิดฮีต คนกะหากใจชั่วช้า เมืองบ้านจึงหม่นหมองพ่อแม่เอ๋ย ผู้ฟังเอ๋ย